เด็กชายวัยรุ่นคนหนึ่งทะเลาะกับแม่ของตัวเองด้วยเรื่องอันน้อยนิด ด้วยความที่เป็นวัยรุ่นหุนหันพลันแล่น ทำให้เด็กหนุ่มหนีออกจากบ้านไป ด้วยความรีบและต้องการประชดแม่ ทำให้เขาเดินทางไปโดยที่บ่ได้นำเงินติดโตไปแม้แต่บาทเดียว ในขณะที่ดึกแล้ว หิวกะหิว อาหารยังตกบ่ถึงท้อง จนมาถึงร้านบะหมี่แห่งหนึ่ง ด้วยความหิว ทำให้เขาเดินเข้าไป และมองด้วยสายตาอันหิวโหย ชายเจ้าของร้านบะหมี่เห็นเด็กหนุ่มมองด้วยสายตาที่แสดงความหิว จึงเกิดความเมตตา ชายเจ้าของร้านได้เรียกเด็กหนุ่มเข้ามา และจัดการทำบะหมี่ให้เด็กหนุ่มหนึ่งชามโดยบ่คิดเงิน เด็กหนุ่มกล่าวขอบคุณ ขณะทานบะหมี่ด้วยความรวดเร็วทันใดนั้น เด็กหนุ่มได้ร้องไห้โฮออกมา ชายเจ้าของร้านจึงถามด้วยความแปลกใจว่า เจ้าเป็นหยัง เป็นหยังคือได้ร้องไห้ออกมา เด็กหนุ่มกล่าวไปนำ ร้องไห้ไปนำ แล้วกล่าวขึ้นว่า คิดบ่ถึงเลยว่าในโลกนี้ยังมีคนที่จิตใจดีอย่างคุณอีก ที่ยอมให้ผมกินบะหมี่โดยที่บ่คิดเงิน จากนั้นเด็กหนุ่มก็เล่าให้เจ้าของร้านฟัง เขาทะเลาะกับแม่จึงหนีออกจากบ้านมา เมื่อเจ้าของร้านได้ฟังที่เด็กหนุ่มกล่าวออกมา เขาก็หัวเราะจนท้องแข็ง พอได้เห็นเจ้าของร้านหัวเราะเยาะ เขาจึงสงสัย นี่มันเป็นเรื่องตลกบ่ครับ เจ้าของร้านจึงกล่าวกับเด็กหนุ่มว่า เฮาเพิ่งรู้จักกันเมื่อครู่นี้เอง แล้วก็แค่เลี้ยงบะหมี่เธอชามเดียวเอง แล้วเธอรู้สึกซาบซึ้งถึงขนาดนั้นเลยเหรอ แม่เธอต้มบะหมี่ให้กินตั้งกี่ชาม แต่เธอกลับบ่พอใจในเรื่องเล็กๆ น้อยๆ แล้วหนีออกจากบ้านมา นี่ยังบ่น่าหัวเราะอีกบ่ คำพูดของชายเจ้าของร้านบะหมี่ทำให้เด็กหนุ่มได้คิด เขาจึงเดินทางกลับบ้าน ตั้งใจจะไปขอโทษแม่ เมื่อเขาไปถึงบ้าน แม่ของเขารีบมารับและกอดเด็กหนุ่มไว้ นอกจากสิบ่ตำหนิแล้ว ยังรีบบอกเด็กหนุ่มว่า หิวบ่ลูก เดี๋ยวแม่สิไปต้มบะหมี่ให้กินเด้อ ในชีวิตจริงมีคนหลายๆ คนที่นำในสิ่งดีๆ ให้กับเฮา แต่เพียงเพราะเขาเป็นคนในครอบครัว เพื่อนสนิท ลูกน้อง หรือมิตรสหาย ทำให้เฮามองบ่เห็นความสำคัญ กลับไปชื่นชมและให้ความสำคัญกับคนอื่น โดยบ่คำนึงถึงจิตใจของคนที่ฮักเฮา ข้อคิดจากเรื่องนี้เด้อ หนึ่ง สิ่งเล็กๆ ที่ทำด้วยใจ มีพลังมากกว่าคำพูดนับพัน สอง แม่บ่ได้ต้องการคำขอบคุณทุกครั้งที่เพิ่นเฮ็ดหยังให้กับเฮา แต่แม่ดีใจเสมอถ้าเฮารู้สึกซาบซึ้ง สาม คนแปลกหน้าอาจเตือนสติเฮาได้ แต่คนในบ้านคือคนที่อยู่เคียงข้างเฮาอยู่ทุกๆ มื้อ สี่ กลับบ้านเด้อ ยังมีไผบางคนที่รอเฮาอยู่บ้านเสมอ ห้า จงเห็นคุณค่าและขอบคุณคนที่รักเฮา ก่อนที่สิบ่มีโอกาสได้ทำอีก เพราะความรักแท้บ่ต้องพูดมาก แต่แสดงออกมาด้วยความห่วงใยในทุกๆ มื้อ ขอบคุณเรื่องเล่าจากฉันว่าดีที่เตือนให้เรารู้ว่าบ้านอบอุ่นเสมอ ขอบคุณเพจฟังนะที่เรียบเรียงบทความมาให้เฮาได้อ่านสู่พี่น้องฟังเด้อ ขอบคุณครับ